హలో గైస్, మొత్తానికి అయితే డాండిలీకి వచ్చినాం. అదిగో 100k సబ్స్క్రైబర్స్ అవుతారు, అదిగో 100k సబ్స్క్రైబర్స్ అవుతారు అనుకుంటున్నా. ఈ వీడియో అప్లోడ్ చేసే టైంకి అయితే 100k సబ్స్క్రైబర్స్ కంప్లీట్ అవుతారు అనుకుంటున్నా. ఎందుకంటే నేను వర్క్ చేస్తూ ఒకవైపు వీడియోస్ ఎడిటింగ్ చేయాలంటే టైం సరిపోవట్లేదు. అందుకని చెప్పేసి ఖాళీగా ఉన్న టైంలో అంతా వీడియో ఎడిటింగ్ చేసుకుని రెడీకి పెట్టుకుంటున్నా. ఇక మొత్తానికి అయితే రిసార్ట్ కి అయితే వచ్చేసాం. ఈ రిసార్ట్ యొక్క కాస్ట్ వచ్చేసి పర్ డే కి 1200 రూపీస్ అయితే చార్జ్ చేస్తున్నారు, అంటే 1200 రూపాయలు. ఇక్కడ మనకి రూమ్స్ వచ్చేసి రేకులతోనే కవర్ అయి ఉంటాయి. ఈ రిసార్ట్ లో రూమ్స్ మాత్రం కాంప్రమైజ్ అవ్వాల్సిన అవసరమే లేదు. సింపుల్ గా క్లాస్ గా చాలా అంటే చాలా బాగున్నాయి అనమాట. రెస్ట్ రూమ్ కూడా ఎంత విశాలంగా ఉందో చూస్తున్నారు కదా. ప్లస్ ప్రతి ఒక్క రూమ్ కి అయితే ఏసీ అయితే ఖచ్చితంగా ఉందన్నమాట. చూసారా, ఈ రకంగా రేకులతో మొత్తం కవర్ చేశారు. ఇక రూమ్ తో పాటు బయట బాల్కనీ కూడా ఏర్పాటు చేశారు. మేము కాల్ చేసింటే టెంట్, ఫైర్ క్యాంప్, రెయిన్ డాన్స్ అన్ని ఉంటాయన్నారు. కానీ తీరా చూస్తే ఇవన్నీ కలిపి అన్ని రిసార్ట్ లోనే ఉంటాయంట. అంటే మేమేమనుకున్నామంటే అడవిలో టెంట్ వేసుకుని ఫైర్ క్యాంప్ వేసుకుని బాగా రెయిన్ డాన్స్ చేస్తుండొచ్చులే అనుకున్నాం. కానీ అట్లా కాదు బిగులు, అన్ని రిసార్ట్ లోనే. ఇక్కడ రేకులతో వేసినటువంటి కుట్టమాద కనబడుతుంది, ఆడ ఫైర్ క్యాంప్ అంట, ఆ తెల్లకడి దగ్గర రెయిన్ డాన్స్ అంట. అండ్ ఇప్పటికే లేట్ అయిందని చెప్పేసి టిఫిన్ అయితే తింటున్నాము. టిఫిన్ ఏమేమి ఇచ్చారు బిగులు అంటే పూరీలోకి బఠానీల కర్రీ. ముందుగానే ఫుల్ ఆకలి మీద ఉన్నాము. ఏ మాటకి ఆ మాట, టేస్ట్ మాత్రం సూపర్ తోంది బిగులు. ఎక్స్పెషల్ ఆ బఠానీల కర్రీ ఏమన్నా చాట్ మసాలా వేసి చేసినారా, ఏమన్నా టేస్ట్ బిగులు సూపర్. అసలు టిఫిన్ లోకి పూరి ఒకటి కాకుండా బ్రెడ్ ప్లస్ జామ్ అయితే ఇచ్చారు, అదే కిసాన్ జామ్. నేనైతే బ్రెడ్ నిండా వేసుకుని నాకి తిన్నట్లే. నాకు భలే ఇష్టం బ్రెడ్ ప్లస్ కిసాన్ జామ్ అంటే. ఈ రెండు కాంబినేషన్ ఎవరు తీర్చలేనిది, మార్చలేనిది. అంత మంచి కపుల్స్ మరి ఈ రెండు. ఏమంటారు ఏంటి? అలాగే మీలో ఎంత మందికి ఇష్టమో కామెంట్ చేయండి. అలా మెక్కేసాక డాండిల్ మొత్తం కార్లో తిరగడానికి అయితే బయలుదేరిపోయాం. ఇండియాలోనే 5th బిగ్గెస్ట్ పేపర్ మిల్ మన డాండిల్లో ఉందంట. అన్న చెప్తున్నాడు, కరెక్టే కదా? అవునా, మన సబ్స్క్రైబర్స్ బాగా చెప్పన్నా. సబ్స్క్రైబ్ ఏజే బ్లాగ్స్. థ్యాంక్ యూ అన్న. అవును చెప్పి అప్పటి నుంచి అడిగింది మనకు. మీ పేరు? సూరజ్. అవును, మీరు ఏది వర్క్ చేస్తాను చెప్పారు, ఏజెంట్ అది చెప్పండి. మేము డాండిలీలో ట్రావెల్ బుకింగ్ ఆఫీస్ ఉంది. మీరు ఎప్పుడైనా డాండిలీ రావాలంటే కాంటాక్ట్ చేయండి. మీ కాంటాక్ట్ నా 6364221197 నంబర్. అంటే ఇట్లా తిరిగి చెప్పండి కొంచెం. అన్న కింద పెడతాడు కాంటాక్ట్ నంబర్. సో ఓవరాల్ గా అయితే అన్న మన తెలుగు అన్ననే అంట. ఎవరు మీరు మర్చిపోతే ఎవరు? గిద్దలూరు కదా అన్నది, గిద్దలూరు అంట. సో ఇక్కడ సెటిల్ అయిపోయినాడు, అంటే పుట్టి పెరిగింది ఇక్కడే, కానీ అన్న మమ్మీ వాళ్ళు వచ్చేసి గిద్దలూరు అంట. సో ఓవరాల్గా అయితే గోవాలో కానీ తెలుగు వాళ్ళు కలిసారు, ఇక్కడ తెలుగు వాళ్ళే కలిసారు. మొత్తానికి అయితే బాగానే హ్యాపీగా అయితే జర్నీ సాగింది. ఇంకా డాండిల్లో ఇంకా ఫేమస్ అయిన ప్లేసెస్ ఏమేమి? సూపర్ డ్యామ్ సూపర్ డ్యామ్ స్టోరేజ్లో కర్ణాటకలోనే పెద్ద స్టోరేజ్ వాటర్ స్టోరేజ్. కర్ణాటకలో అతి పెద్దది సూపర్. అదే కర్ణాటకలో ఆల్మోస్ట్ సెకండ్ ఉండొచ్చు. కర్ణాటకలో సెకండ్. అంటే ఓవరాల్ గా మీరు 6 రిసార్ట్స్ కి బుకింగ్ డిపార్ట్మెంట్ అన్నా? బుకింగ్ డిపార్ట్మెంట్ అంటే ఏమైనా ట్రావెలింగ్ సంబంధించినటువంటి అన్ని అరేంజ్ చేస్తారు. ఒకసారి మీ నెంబర్ మళ్ళీ చెప్పన్నా, నేను మళ్ళీ చెప్తాను. నంబర్ 6364 6364 22 1197. సో ఫ్రెండ్స్, విన్నారు కదా నెంబరు. అంటే మీరు డాండిల్కి వచ్చినారనుకోండి, కంపల్సరీ ఈ నెంబర్కి అయితే కాంటాక్ట్ చేయండి. అన్న దగ్గరుండి రిసీవింగ్ చాలా అంటే చాలా బాగుంది అన్నది మాత్రం. అండ్ ఇక్కడ దగ్గరలో మనకి చీప్ అండ్ బెస్ట్ రిసార్ట్ కూడా చూపించాడు. అక్కడ ఫుడ్ మాత్రం చాలా అంటే చాలా బాగుంది. అది కానీ దగ్గరలో స్విమ్మింగ్ పూల్, ఏమంటే మేము మాన్సూన్లో వచ్చినాం కాబట్టి కొంచెం వర్షంతో స్విమ్మింగ్ పూల్ అది ఇది తేలేకపోతున్నాం. ఇంకా వాటర్ యాక్టివిటీస్ కానీ చూడాలా ఎట్లుంటుందని చెప్పేసి. మా తెలుగు వాళ్ళకి స్పెషల్ డిస్కౌంట్, ఎస్పెషల్లీ తెలుగు వాళ్ళకి స్పెషల్ డిస్కౌంట్ అంట. ఇదేనా సూపర్ డ్యామ్? ఫ్రెండ్స్, ఇప్పుడైతే మేము రివర్ రాఫ్టింగ్ చేయడానికి వచ్చినాము. ఒకవైపు చూస్తే వర్షం ఫుల్ గా పడుతుంది. ఈ ఆఫీస్ ఏంటంటే మనము వాటర్ స్పోర్ట్స్ కి సంబంధించినటువంటి అడ్వెంచర్స్ అన్ని టికెట్ తీసుకోవాలన్నమాట. ఈ యాక్టివిటీస్ కి సంబంధించిన ప్రైజెస్ అన్ని 1000 రూపీస్ లోపలే ఉన్నాయి. కానీ ఇప్పుడు వర్షం పడడం వల్ల కొన్ని యాక్టివిటీస్ అయితే క్యాన్సిల్ అయిపోయినాయి. మేము వచ్చింటానికి వర్షం స్టార్ట్ అయింది చూడు. వర్షం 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 నీ వర్షం సాక్షిగా. ఇంత మించి మనకి రాదు, అందుకే స్టాప్ చేసినాం. బోటింగ్ చేయడానికి తెప్పలు, ఈ తెప్పలతో పాటు లైఫ్ జాకెట్స్ కూడా రెడీగా ఉన్నాయి మనకి. ఈ ఊరే చూపాకారానికి వేసుకోవాల్సిందే.
అండ్ ఇక్కడ చూడండి ఫోటోస్ కి వీడియోస్ కి సంబంధించిన ప్రైజెస్ వచ్చేసి డిఎస్ఎల్ఆర్ ప్లస్ గోప్రో అయితే 1500 రూపీస్, ఓన్లీ డిఎస్ఎల్ఆర్ అంటే 800 రూపీస్. సో ఇంకా అనుకున్నట్టుగానే రాఫ్టింగ్ అయితే క్యాన్సిల్ అయిందంటే, ఎందుకంటే వర్షం పడుతుంది కదా, సో అందుకని చెప్పేసి రాఫ్టింగ్ క్యాన్సిల్ అయిపోయింది. ఓన్లీ బోటింగ్, ఇంకా దాంతోపాటు బోటింగ్ లేకుంటే స్విమ్మింగ్ ఏమని చేయొచ్చు అంతే, అంతకుమించి ఏం చేసేకి లేదు ఇక్కడ. మనోళ్ళు అప్పుడే బాగా రెడీగా జాకెట్లు గీట్లు వేసుకున్నారు అప్పుడే. ఇక నాకు గుర్తుకొస్తున్నటువంటి సాంగ్ ఏం తెలుసా, అనుకున్నదొక్కటి అయినదొక్కటి బోల్డా కొట్టిందిలే బుల్ బుల్ పిట్ట. మనోడు అలిగినాడు, చిలకమ్మ అలిగినాడు మనోడు పైకి నవ్వుతున్నా కానీ ఇక్కడ వద్దు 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 అంటున్నా కానీ మెయిన్ ఇక్కడ రావడానికి కారణం వద్దు వీడే. అదిగో ఉంటుంది, అదిగో రాఫ్టింగ్ ఉంటుంది అనే ఇక్కడికి వచ్చి చూస్తే ఏది లేదు. చెప్తేనన్నా మొత్తుకొని గుడ్లోనే వద్దు డైరెక్ట్ ఇంటికి పోదాం అని వినలే మాట. ఇంటేనా మొత్తానికి అయితే జస్ట్ ఈత కొనడానికి అయితే ప్రిపేర్ అవుతున్నాం. అయితే ఆ 2 ఆ 3 ఈ క్లిప్పులు వేసుకోవడానికి ఇక్కడికి వచ్చిన, జాకెట్ వేసుకోవడానికి ఇక్కడికి వచ్చినాం. ఏం చేస్తావు, గట్టిగా హాస్పిటల్ అంతే. ఇక ముగ్గురం ఒక పొద్దులో ఫొటోస్ దిగేసి ఇంత పెద్ద నదిలో బోటింగ్ చేయడానికి అయితే వెళ్తాను. అక్కడ చూడండి వాళ్ళ తిప్పలు, ఒకవైపు ఏమో ఫుల్ వర్షం పడుతుంది, ఇంత పెద్ద నదిలో బోటింగ్ చేస్తున్నారు. ఒకటిదో ఒక ఎంటర్టైన్మెంట్. మనదొక పిచ్చి సంతోషము, ఎందుకంటే నా లైఫ్ లో ఇంత పెద్ద నదుల్లో బోటింగే చేసింది. ఎక్కువ మాడితే ఇట్లా లైఫ్ జాకెట్ వేసుకుని ఇట్లా పోవడం ఫస్ట్ టైం. మనం యూట్యూబ్ ఛానల్ స్టార్ట్ చేసినప్పటి నుంచి గట్టికి తిరిగే స్టార్ట్ చేసినాం. బయట అంతా ఖర్చుకొని గట్టిగానే అవుతుంది, ఎంతైనా మన ప్యాషన్ కదా, ఖర్చు పెట్టగానే ఏం కనపరాదు. అందుకే బిగులు ఇప్పటి నుంచి ఏమనుకున్నాం అంటే, మనం వర్క్ చేసే దాంట్లో కొంచెం అమౌంట్ సేవ్ చేసుకుని అప్పుడప్పుడు లాంగ్ ట్రిప్ వేయాలని ప్లాన్ లో ఉన్నాం. యాక్చువల్ కంటే మేము వెళ్లే దాంట్లో ఒక 5-6 మంది ఉంటే బాగుంటుండే, కానీ ఏం చేస్తాం మేము ముగ్గురమే. ఇక బోటింగ్ అయిపోగానే నెక్స్ట్ కాయకింగ్ అయితే ట్రై చేస్తున్నాము. ఏదో అనుకోదండి, ఇది కానీ బోటింగ్ లాంటిదే. మన ముందు కనబడుతుంది ప్లాస్టిక్ డబ్బా, అదే బోట్. దాంతో మనం ఒకటే కూర్చొని రివర్ అంతా తిరుగుతుండాలి. ఈ విధంగా ఏమంటే ఈ యాక్టివిటీ చేయడానికి కొంచెం ధైర్య సాహసాలే ఉండాలి. మా అందరికి స్విమ్మింగ్ వస్తుంది, కానీ భయం వేస్తుంది. ఎందుకంటే దీని లోతు 60 నుంచి 70 అడుగుల లోతు ఉంది. ఇంత లోతు ఉందని తెలిస్తే ఇంకా భయం కాదు. మా ఫ్రెండ్ చూస్తే అప్పుడే దొబ్బుకుంటా అప్పుడే మధ్యలోకి పోయినాడు. నాకు చూసి ఇది ఎట్లా తిప్పులు అర్థం కావడంలే. ఇట్లా అంటే ఇట్లా పడుతుంది, అట్లా అంటే అట్లా పడుతుంది. మొత్తానికి అయితే యాడ కింద పడతానని భయం వేస్తుంది. అట్లా తిరిగి మొత్తానికి అయితే ఎట్టకేలకి సాధించినాం. నేను దుబ్బడానికి ఇది 1 సైడ్ బ్యాలెన్స్ అయిపోతుంది. ఆడ కింద పడతాంటే జస్ట్ మిస్. ఇక ఏదో సాధించినట్టు మొత్తానికి అయితే అందరం ఫోటోలు అయితే దిగినాం. అండ్ ఇప్పుడు వచ్చేసి క్రొకడైల్ పార్క్ అయితే వెళ్తున్నాము. ఈ డ్యామ్ లోని వాటర్ వదలలేదు కాబట్టి మనం రివర్ రాఫ్టింగ్ చేయలేకపోయినాము. ఒకవేళ డ్యామ్ లో వాటర్ వదిలినా కూడా ఫ్లో అనేది భయంకరంగా ఉంటది. కానీ ఏ మాటకి ఆ మాట ఇక్కడ క్లైమేట్ మాత్రం వేరే లెవెల్ తో ఉంది బిగులు. నా ఓవరాల్ గా సీజన్ లో వస్తే ఏమేమి యాక్టివిటీస్ ఉంటాయి ఇక్కడ? టోటల్ మీకు 7 వాటర్ యాక్టివిటీస్ దొరుకుతాయి. టోటల్ 7 రివర్ రాఫ్టింగ్, బోటింగ్, రివర్ స్విమ్మింగ్, డార్వింగ్, కయాకింగ్ అన్ని దొరుకుతాయి. జిప్ లైన్ ఉంటాయి. మళ్ళీ ఇండోర్ యాక్టివిటీస్ అంతా ఉంటాయి. రెయిన్ డాన్స్, స్విమ్మింగ్ పూల్, మళ్ళీ క్యాంప్ ఫైర్, నైట్ మ్యూజిక్, డార్క్ బోర్డ్, ఆర్చరీ, ఇవన్నీ ఉంటాయి. సో ఇవన్నీ అంటే సీజన్ అంటే ఎప్పుడెప్పుడు? సీజన్ అక్టోబర్ టు ఏప్రిల్ దాకా. అక్టోబర్ టు ఏప్రిల్ దాకా విజిట్ చేయవచ్చు. అంటే ఇప్పుడు ప్రైస్ వచ్చేసి మనకి 1200 రూపీస్కి అయితే రిసార్ట్ వచ్చింది. సో అదే ప్రైస్ కి అప్పుడు కానీ ఉంటుంది? అప్పుడు కానీ ఉంటుంది. చూసారా, సేమ్ అదే ప్రైస్ కి అప్పుడు ఉంటుంది అంట. సీజన్ కి అన్ సీజన్ కి ఏం తేడా లేకుండా మనకి ఇక్కడ బడ్జెట్ లో అవైలబుల్ ఉంది. హైయెస్ట్ ఎంత ఇక్కడ రిసార్ట్? హైయెస్ట్ 7000 దాకా. 7000 రూపీస్ అంటే పర్ డే 7000 రూపీస్. అంటే 7000 రూపీస్కి ఏమైనా స్పెషల్ ఉందా? లగ్జరీ రిసార్ట్ ఉంటాయి. లగ్జరీ ఉంటాయి అంటే మీ మాది సెలబ్రిటీస్ పర్ డే 7000 విత్ ఇంక్లూడింగ్ అన్ని, ఇంక్లూడింగ్ ఇండోర్ యాక్టివిటీస్ అవుట్డోర్ ఫుడ్ అన్ని ఉంటాయి. మనకి రిసార్ట్స్ ఇక్కడ స్టార్టింగ్ ఎంత నుంచి స్టార్ట్ అవుతుంది?
1200 నుంచి స్టార్ట్ సార్. 1200 నుంచి 1200 నుంచి 7000 దాకా పోతుంది. అంటే 1200 రూపీస్ లో మనకి ఫుడ్, స్టే, యాక్టివిటీస్, ఇండోర్ యాక్టివిటీస్, అవుట్డోర్ యాక్టివిటీస్ అన్ని దొరుకుతాయి. హైయెస్ట్ అంటే 7000 ఇప్పుడు దాకా చెప్తున్నారు. సార్ సో ఫ్రెండ్స్ చూసారు కదా, 1200 రూపీస్కే ఫుడ్ ప్లస్ దాంతోపాటు స్టే అండ్ దాంతోపాటు అవుట్డోర్ ఇండోర్ యాక్టివిటీస్ మొత్తం 1200 రూపీస్కే. అంటే చీప్ అండ్ బెస్ట్. హైయెస్ట్ అంటే 7000 రూపీస్ అంతేకన్నా. ఇక్కడ బ్లాక్ ప్యాంథర్ ఫేమస్ అన్న. బ్లాక్ ప్యాంథర్ ఉంది, టైగర్ ఉంది, బైసన్ ఉంది. ఏమన్నా కావాలంటే జంగల్ సఫారీ పోవచ్చు రేపు. అవునా? అదెంత ఇంక్లూడింగ్ దీంట్లోనేనా? మీకు జంగల్ ట్రెక్కింగ్ ఉంటాయి ప్యాకేజ్ లో. సఫారీ కావాలంటే అది గవర్నమెంట్ త్రూ ఉంటుంది. 600 అవుతుంది పర్ పర్సన్ కి. 600. ఈ రోజు పోయి కదా? ఈ రోజు కాదు సార్, మార్నింగ్ ఎర్లీ మార్నింగ్. ఎట్లా వైల్డ్ అనిమల్స్ ప్రజలకు ఏమైనా హాని తలపెట్టినాయా? లేదు. దాండేలి వైల్డ్ అనిమల్స్ ఫ్రెండ్లీ ఉన్నాయి. ఓ, డాండిలీ వైల్డ్ అనిమల్స్ ఫ్రెండ్లీ అంట గైస్. అంటే నీతో ఎక్కువ ఫ్రెండ్షిప్ చేస్తాయంట, అన్నతో ఎక్కువ ఫ్రెండ్షిప్ చేస్తాయంట. ఏనా? నీతో ఫ్రెండ్షిప్ చేస్తాయా? అంటే ఇక్కడ క్రొకోడైల్స్ ఉన్నాయి కదా, కొంచెం మిడల్ లో అటాక్స్ అయినాయి. క్రొకోడైల్స్ ఉన్నాయి ఇక్కడ. అంటే ఎక్కువనా? క్రొకోడైల్స్ ఎక్కువ ఉన్నాయి ఇక్కడ. క్రొకోడైల్స్ ఎక్కువ. అంటే ఏదో రివర్ దాన్ని విజిట్ చేసేకుందానా అక్కడ? అక్కడ ఇప్పుడు రేపు పోతాం కదా క్రొకోడైల్ పార్కింగ్. క్రొకోడైల్ పార్కింగ్ అక్కడ కనపడుతుంది. ఇప్పుడు ఓవరాల్ గా డాండేలి మొత్తం కవర్ చేయాలంటే, అంటే ట్రిప్ మొత్తం కవర్ చేయాలంటే ఎంత అమౌంట్ పెట్టుకోవాలా? అంటే ఎంత బడ్జెట్ నీకు ఐడియా ఉంటుంది కదా? అప్పుడు మీకు చీప్ అండ్ బెస్ట్ లో అంటే ఒక 5000 ఉంటే చాలు. 5000 2 days 2 night ప్యాకేజ్ లో దాండేలి కవర్ చేయొచ్చు. బాగా రిచ్ గా అంటే కొంచెం రిచ్గా అంటే ఒక 10,000. అదే మీ మీద డిపెండ్. అది మా మీద డిపెండ్ అయి ఉంటుంది. అంటే ఫుడ్ ని బట్టి, మేము తీసుకున్న రిసార్ట్స్ ని బట్టి. మీరు అంతా దాండేలి కవర్ చేయాలంటే టోటల్ ట్రిప్ అంతా ఒక 2 days 2 nights చాలు. 2 days 2 nights లో డాండేలి మొత్తం కవర్ అయిపోతుంది. అంటే ఒక 5000 అయిపోతుందా బడ్జెట్? సో గైస్ చూసారు కదా, వీడియోలో ఇన్ఫర్మేషన్ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేసి షేర్ చేయండి. లైక్ చేయడం వల్ల చాలా మందికి రీచ్ అవుతుంది. ఒకవైపు వర్క్ కు వెళ్ళొచ్చి ఆల్మోస్ట్ నైట్ 3 వరకు మేల్కొని చేసినాను. అదే బిగులు ఎడిటింగ్. లైక్ చేయడం మాత్రం మర్చిపోకే. సరే బిగులు, మరి వీడియోలు ఎంత అయిపోతుంది? నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. KTM2 వ్లాగ్స్ తెలుగు. నేను మీ అజయ్, సైనింగ్ ఆఫ్.